중국이 전기차와 배터리 산업의 경쟁축을 가격과 물량에서 안전기술로 전환하고 있습니다. 7월부터 시행된 전기차 배터리 신국가 표준은 화재와 폭발을 사실상 허용하지 않는 수준으로 안전기준을 크게 강화하며 산업 전반의 기술 경쟁 심화를 예고했는데요. 완성차와 배터리 시스템 모두를 대상으로 한 이번 기준은 단순한 규제 강화를 넘어 글로벌 전기차 산업 표준을 선도하려는 중국의 전략적 행보로 평가됩니다. 신국가 표준은 열폭주 안전성, 차량 하부 충돌, 급속 충전 반복 등 실제 운행 환경에서 발생할 수 있는 다양한 위험 요소를 시험 항목에 포함시켰습니다. 특히 배터리 하부 충격 시험과 300회 급속 충전 이후 안전성 검증 등이 새롭게 도입되며 기존 대비 훨씬 강화된 기준이 적용됐는데요. 또한 절연 저항과 차단 장치 등 전기적 안전성도 전방위적으로 보완됐습니다. 업계에서는 이번 기준 강화로 배터리 산업의 진입 장벽이 높아지면서 기술력 중심의 시장 재편이 본격화될 것으로 보고 있습니다. CATL과 BYD 등 선도 기업들은 기술 경쟁력을 기반으로 수혜가 예상되는 반면 후발 업체들은 비용 부담과 기술 격차로 압박이 커질 것이라는 관측이 나오는데요. 이에 따라 산업 집중도는 더욱 심화될 것으로 예상됩니다. 동시에 전기차 보급률과 에너지 저장 장치 수요는 빠르게 확대되고 있습니다. 글로벌 전기차 판매와 수출 증가세가 이어지는 가운데 ESS 시장 역시 2배 이상 성장하며 배터리 수요를 견인하고 있는데요. 원자재 가격 변동에도 불구하고 주요 기업들의 수익성은 견조한 흐름을 유지하고 있어 향후 펀더멘털의 지속 개선 가능성이 제기되고 있습니다. 시장에서는 이번 국가표준 시행이 배터리 산업의 기술 고도화와 구조적 성장을 동시에 촉진할 것으로 보고 있습니다. 특히 소재부터 완성 배터리까지 전 밸류체인에서 기술 경쟁이 심화되며 고성장 기업 중심의 시장 재편이 가속화될 전망인데요. 이에 따라 배터리 산업 전반의 중장기 성장 기대감도 한층 높아지고 있습니다.